ว่าเฮ็ดอิหยังกะซ่าง เฮาในพุทธศาสนานี่ คือให้ตั้งมั่นในเฉพาะพระรัตนตรัยเท่านั้น อย่าหวั่นไหว ให้มั่นคงเฉพาะคำสอนพุทธเจ้า มั่นคงเฉพาะธรรมะของพุทธเจ้า ถือเอาเฉพาะพุทธธรรมสงฆ์ ด้วยความบริสุทธิ์ใจ จริงใจ ตั้งใจ เต็มใจ อย่าหวั่นไหวกับใดๆ ทั้งสิ้น ทุกคนมีทางรอดเบิดนั่นแหละ แม้นว่าสิทำบาปทำกรรมอิหยังมาเก่าก่อนกะช่าง มันเกี่ยวกับจิตใจเด้ของพวกนี้ ฟังดีๆ คิดพิจารณาดีๆ เด้ ใจเป็นใหญ่ ใจเป็นประธาน คือ หรือว่าจิตเป็นใหญ่ จิตเป็นประธานนั่นแหละ มันเกี่ยวกับความคิดพวกนี้ ความคิดเข้าไปข้อง ไปคา ไปวน สมมุติว่าเฮาไปนับถือสิ่งศักดิ์สิทธิ์ คำว่าศักดิ์สิทธิ์นี่เว้ารวมเบิดซะก่อน เทพเทวดา อินทร์พรหมพระเจ้า เรียกว่าสิ่งศักดิ์สิทธิ์ ไปนิยมพวกเทวนิยมทั้งหลาย แต่จิตใจเฮาไปเกี่ยวข้อง ไปคาดคะเน ไปหวังไว้ แม้กระทั่งพระพุทธรูปนี่ ถ้าโดยความนับถือที่เฮาเข้าไปขอ จักบ่ ก็กลายเป็นสิ่งศักดิ์สิทธิ์เด้ ที่จริงมันบ่แม่นสิ่งศักดิ์สิทธิ์ พุทธศาสนาบ่แม่นการขอเด้ บ่แม่นการขอร้องอ้อนวอน บ่แม่นการแต่งพิธีกรรมต่างๆ แล้วสิได้มาดังที่เฮาปรารถนาเด้ บ่แม่นแบบนั้น นั่นแหละ สิว่าหยัง อันที่เขานับถือ ไปขอลาภขอโชคจากท้าวเวสสุวรรณ จากยักษ์ ผี ศาลปู่ตา หอเจ้าบ้าน นะ ธรณี แม่ธรณี นางตานี หรือนางกวัก อิหยังไปจั่งซี้ เรียกว่าสิ่งศักดิ์สิทธิ์เบิดเด้ พระพุทธรูปก็เกิดกลายเป็นสิ่งศักดิ์สิทธิ์ ถ้าเฮาไปขอ นี่ให้เข้าใจคักๆ เด้อ ทำความเข้าใจดีๆ พระพุทธรูปเป็นสัญลักษณ์ เป็นธรรมเจดีย์อันหนึ่ง หมายถึงผู้แสดงความจริง เพื่อให้เฮาหาหนทาง เห็นหนทางออกจากวัฏฏะจิต วัฏฏะทุกข์อันนี้ ออกจากความเวียนว่ายตายเกิด ให้เข้าใจตัวนี้อันหนึ่ง เฮาไปบูชาพระอินทร์พระพรหม ว่าพระอินทร์พระพรหมสิดลบันดาลโชคลาภวาสนาอิหยังให้ ก็คือกัน พุทธรูปถ้าเฮาไปเข้าใจว่าเป็นการดลบันดาลโชคลาภ ก็คือกัน เป็นสิ่งศักดิ์สิทธิ์ หรือเป็นเทวานิยมคือกัน บ่ต่างกันเลย เอิ้นง่ายๆ ว่า ถ้าเว้าภาษาบ้านนอกเฮาว่าถือผีคือเก่านั่นแหละ เว้าภาษากลางของโลกว่าเทวานิยมคือเก่า นี่แหละ จั่งว่าให้ทำความเข้าใจดีๆ ธรรมะแปลว่าความจริงของทุกชีวิตสรรพสัตว์ ในความบ่เที่ยงแท้แน่นอน ในความบ่จีรังยั่งยืน ในความเป็นอนัตตา คือความจริงของสิ่งทั้งหลายทั้งปวงที่เกิดเท่าใดดับเท่านั้น นี่ต่างหากเป็นธรรมะ แต่บุคคลที่นำความจริงออกมาแสดง เรียกว่าพุทธะ แปลว่ารู้ แปลว่าตื่น แปลว่าเห็นแล้ว รู้แล้ว ตื่นแล้ว เห็นแล้ว ตัวนี้ต่างหาก ทำความเข้าใจดีๆ แล้วว่าอย่าหวั่นไหว คำว่าอย่าหวั่นไหว คืออย่าไปเชื่อแม้เพียงนิดหนึ่งน้อยหนึ่ง ว่าพระพุทธรูปอันนี้ ที่เฮาเห็นนั่นน่ะ มันเกิดกลายเป็นไสยศาสตร์ไปเบิดแล้ว ไสยศาสตร์มาก น้อยนักน้อยหนาเด้ที่สิเข้าใจสิ่งเหล่านี้ หรือตั้งหลวงพ่อรวย หลวงพ่อทันใจ หลวงพ่อเฮง หรือหยังก็แล้วแต่ที่เฮาไปขอจากพระพุทธรูป นี่คือความเข้าใจผิดทั้งเบิดเด้อ เป็นมิจฉา ความเห็นผิดจากความเป็นจริง มิจฉาทิฏฐิ ถ้าสัมมาทิฏฐิก็คือความเห็นตามความเป็นจริง เห็นถูกต้องตามความเป็นจริง อันนั้นเห็นไม่ถูกต้อง เห็นผิด เห็นไม่ถูกต้อง นั่นแหละ มันว่าให้ทุกคนทำความเข้าใจให้ดีๆ ทุกคนสิมีทางรอด ถ้าเฮาบ่มีความคิดนึกไปในเรื่องว่าสิ่งทั้งหลายศักดิ์สิทธิ์ สิดลบันดาลสุขทุกข์ สวรรค์นรกอิหยังให้เฮาได้นะ นั่นแหละ จั่งว่าทำความเข้าใจดีๆ สัมมาทิฏฐิ แปลว่าความเห็นถูกต้องตามความเป็นจริงเด้ เห็นตามความเป็นจริง นี่สัมมาทิฏฐิ นี่เป็นทางปัญญา เพื่อความเห็นนี่เป็นทางปัญญา สัมมาสังกัปโป แปลว่าดำริ ดำริคือคิด คิดในขณะที่ตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายสัมผัสกระทบรู้สึก มีความคิดก็คิดถูกต้องตามความเป็นจริงอีก คิดไปตามความเป็นจริงนั่นเอง สัมมาทิฏฐิ สัมมาสังกัปโปนี่เป็นปัญญา แปลว่าความรอบรู้ รู้นะ สัมมาวาจา กัมมันโต อาชีโว วายาโม สี่อย่างนี้ สี่อย่างนี้เป็นการกระทำโดยกายและวาจา สี่อย่างนี้ วาจา วายาโม กัมมันโต อาชีโว สี่อย่าง เว้าก็เว้าตามความจริงซะ นี่ ถ้าสัมมาทิฏฐิ สัมมาสังกัปโป เฮารู้แจ้งตามความเป็นจริงดีแล้วนี่ สัมมาวายาโมก็คือการพูด พูดหยังก็ตาม เว้าหยังก็ตาม เว้าตามความจริง บ่ผิดเพี้ยนจากความจริง นั่นแหละจั่งว่าถ้าสองอย่างหรือหนึ่งหัวข้ออย่าง หนึ่งหัวข้อ หรือว่าสัมมาทิฏฐิ ถ้าเข้าใจรู้แจ้งดีแล้ว แตกฉานดีแล้ว ถึงแล้ว ถึงความจริงได้แล้ว สัมมาวายาโม สัมมากัมมันโต อาชีโว วายาโม จนถึงสัมมาสติและสมาธิเป็นเดียวกันเบิดเลย สัมมาสติก็คือระลึกเด้ นั่นแหละ บัดโตสัมมาสติ ไอ้สัมมาทิฏฐิ ก็หมายถึงความเห็นตามความเป็นจริงได้แล้ว ความเห็นตามความเป็นจริง สัมมาทิฏฐิ สัมมาสังกัปโปนี่คือความคิดเห็น ความคิดในขณะที่เห็น เห็นในปัจจุบันขณะก็ตามความจริง อันนี้เป็นหมวดแห่งปัญญา เป็นความรอบรู้ในกองสังขาร รู้ตามความเป็นจริง หมวดศีลมันสิเป็นหมวดนี้ วาจา กัมมันโต อาชีโว วายาโม นี่คือหมวดศีล นี่ปัญญาก่อนจั่งมาศีล แล้วจั่งมาสมาธิ จั่งมาเกิดความจิตตั้งมั่น เป็นผลของระหว่างความเห็นตามความเป็นจริง และกะการกระทำตามความเป็นจริง และกะตัวนี้สิเป็นความตั้งมั่น สัมมาสติ จึงมีความระลึกนึกถึงแต่ความมั่นคง มั่นคงเฉพาะความจริง เรียกว่าสัมมาสติ เมื่อสัมมาสติตั้งมั่นดีแล้ว มั่นคงตามความจริงแล้ว จิตตั้งมั่น หรือว่าความนึก ความเห็น ความระลึก ลึกหยังกะซ่าง ระลึกถึงตามความเป็นจริงโลด แล้วก็เป็นผลของเจ็ดอย่างนี่ เป็นสัมมาสมาธินั่น เป็นผลในเจ็ดอย่าง ได้เป็นจิตตั้งมั่นในความสงบ อันเป็นอุเบกขา แม้ว่ามีสิ่งใดสิ่งหนึ่งขึ้นกระทบกระทั่ง คำว่ากระทบคือ ตา หู จมูก ลิ้น กาย รูป เสียง กลิ่น รส สัมผัส กระทบกระทั่ง นั่นแหละ บ่ได้คิด บ่ได้นึกไปในทางที่อยากได้ดั่งใจ เพราะเห็นทุกสิ่งทุกอย่างที่เข้ามากระทบกระทั่ง เป็นของไม่เที่ยงแท้แน่นอน ไม่จีรัง ไม่ยั่งยืน สุดท้ายก็เข้าสู่ความเป็นอนัตตา สุญญตา อนัตตา หรือสุญญตา สูญสิ้นจากความยึดมั่นถือมั่นจากการมีคำว่าตัวตนนั่นเอง เรียกว่าจิตตั้งมั่นในความสงบอันเป็นอุเบกขา เรียกว่าสัมมาสมาธิ รวมลง นะ แล้วจั่งว่า พวกเฮาทำความเข้าใจดีๆ ที่พุทธเจ้าเพิ่นเน้นย้ำเกี่ยวกับเรื่องว่ามรรคมีองค์แปดนี่แหละ เป็นหนทางแห่งความบริสุทธิ์หลุดพ้น มรรคมีองค์แปด หนทางแห่งความบริสุทธิ์หลุดพ้น วิสุทธิมรรคก็ว่า นั่นแหละ นี่คือความจริง ความจริง ความจริงที่ในการที่เข้าถึงความจริง ส่วนหลักสูตรเพิ่นอาจจะเขียนไว้ศีล สมาธิ และปัญญา เห็นบ่ ตามธรรมดาแล้ว คนที่ศีลบริสุทธิ์มาเลยก็บ่บริสุทธิ์มาเลยดอก ทุกๆคนล่ะมีความผิดพลาดมาก่อนทั้งเบิด ฉะนั้นจึงบอกว่า สุตตมยปัญญานี่ หมายถึงว่าการได้ยินได้ฟังธรรมเป็นเหตุให้เกิดการคิดเปรียบเทียบในระหว่างความจริงกับความไม่จริง สุตตมยปัญญา จิตตมยปัญญา ก็คือการน้อมจิตเข้ามาพิจารณานั่นเอง สุตตะ จิตตะ นะ จั่งมาลงตรงภาวนามยปัญญาบัดนี้ แล้วจั่งสิมาเห็นตามความจริง และศีล สมาธิ ปัญญา ถ้ามารวบ ต้องเป็นปัญญา ศีล และสมาธิต่างหากล่ะ ถ้ามารวบก็ดี แต่ว่านี่รวมกันลงแล้ว รวมกันลงแล้ว เขาเรียกสมถะกับวิปัสสนา ก็ว่า สมถะกับวิปัสสนา สมถะคือทำจิตให้เฮาตั้งมั่นในอารมณ์ที่เป็นหนึ่ง เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ เพื่อจะเห็นความเวียนว่าย ความเปลี่ยนแปลงของความคิด หรือเห็นทุกสรรพสิ่งที่มันเปลี่ยนแปลง หาความจีรังยั่งยืนบ่ได้ เข้าสู่ความเป็นอัตตา อนัตตานั่นเอง นั่นแหละ สมถะคือเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง ที่บอกพวกเฮาว่าเฮาต้องหากรรมฐาน ฐานที่ตั้งแห่งใจ ฐานที่ตั้งแห่งใจเด้อกรรมฐาน ฐานที่ตั้งแห่งการกระทำนั่นแหละ แต่เว้าแปลภาษาบาลีมันสิว่าจั่งซั้น ฐานที่ตั้งแห่งธรรม กัมมะแปลว่าการกระทำ ฐานะแปลว่าฐาน ฐานที่ตั้งแห่งการกระทำ นี่เฮาเว้าภาษาปฏิบัติเฮาว่า ฐานที่ตั้งแห่งใจ หรือที่อยู่แห่งใจ วิหารธรรม เป็นวิหารธรรม เป็นเรือนแห่งใจ นั่นแหละ ถ้าเฮาตั้งมั่นในจิตที่เป็นหนึ่ง อารมณ์ที่เป็นหนึ่ง คำว่าวิปัสสนาบัดนี้ เฮาจั่งสิเห็นสิ่งทั้งหลายทั้งปวงนี่ มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา เป็นวิปัสสนา เห็นตามความเป็นจริงว่ามีสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นย่อมแตกดับเป็นธรรมดา ไม่ควรเข้าไปยึดมั่นถือมั่น ผู้ใดยึดกับผู้นั้นทุกข์ นั่นแหละ ยอดธรรมทั้งเบิด คืออนิจจังอนัตตา ผู้ใดเห็นสิ่งทั้งหลายทั้งปวงเป็นธรรมดา มีความเกิดดับ มันทุกข์บ่ได้ดอก นั่นแหละ แต่ก่อนที่เห็นก็ เพิ่นก็เลยว่าให้พวกเฮาเนี่ยเป็นผู้มีจิตตั้งมั่นซะก่อน หรือที่เอิ้นว่าสมถะ หรือทรงฌานเจริญฌานบัดนี้ นี่วิธีปฏิบัติเฮา น้อมเข้ามาสู่การทรงฌานหรือเจริญฌานเด้อบัด เพ่งอยู่ในฌานก็คือทำจิตให้เป็นหนึ่ง หรือมีวิหารธรรมอันเป็นเครื่องอยู่ เครื่องอยู่ของความรู้สึก เครื่องอยู่ของความคิดเฮาเอง บ่ให้มันไปคิดอย่างอื่น ให้มันอยู่หม่องเดียว และวิธีปฏิบัติมันจึงบ่ยากดอก เฮาบ่ได้เคร่งเครียดด้วยลักษณะท่าทาง บ่ได้เคร่งเครียดด้วยการทำ นั่งสมาธินานๆ เฮาใช้ศัพท์ว่าสมาธิเนาะ ไม่ใช่ปฏิบัติด้วยการนั่งนานๆ เดินนานๆ ยืนนานๆ หรือนอนนานๆ เฮาสิเอาทางจิตต่างหากล่ะ แต่ว่าสิ่งที่เฮารวบรวมที่สุดคือ เป็นผู้มีสติ นี่ สัมมาสติ ระลึกเข้ามารู้อยู่กับลมหายใจ รู้อยู่กับลมหายใจเข้าออก ให้จิตมันเป็นหนึ่ง ถ้ามีแนวมากระทบเฮาปึ๊บ มันสิคิดออกปั๊บ นี่ ดึงขึ้นมา คิดออกปั๊บ ดึงขึ้นมา ดึงมา อยู่ดูเข้าดูเข้า เริ่มจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่งปั๊บ บัดนี้ หลายๆ อย่างที่เข้ามากระทบกระทั่งนะ เฮาเลยบ่คิดบ่นึกไปนำมัน แต่ว่าเห็นสิ่งทั้งหลายทั้งปวงนี่ หากเข้ามากระทบแล้วไม่หวั่นไหว เรียกว่า จิตที่ถูกโลกธรรมกระทบแล้ว ย่อมไม่หวั่นไหวเลยบัดนี้ ถ้าไม่หวั่นไหวแล้วมันก็จบละ บ่หวั่นไหว บ่เอียงซ้ายบ่เอียงขวา พอใจและไม่พอใจเกิดขึ้นมาได้ เพราะการเห็นตามความเป็นจริง ว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นธรรมดา มีความแตกดับเป็นธรรมดานั่น บ่ได้ยากเนี่ย สมุทยธัมมัง สัพพันตัง นิโรธธัมมาติ เนี่ย แต่เฮาเห็นเหตุมันแล้ว สมุทยธัมมัง นี่ สิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ย่อมแตกดับเป็นธรรมดา นี่แหละ สมุทยธัมมัง สัพพันตัง นิโรธธัมมันติ นี่คือสมถะและวิปัสสนาสมบูรณ์บริบูรณ์ อย่างสั้น วิธีปฏิบัติเฮาจึงบ่ได้ยากดอก เราว่าต้องไปคุมเข้ม บ่ต้องไป คำว่าคุมเข้มคืออยากสงบ คำว่าอยากสงบ คนเฮาส่วนมากไปเทียบของผู้อื่น ที่เขาเจ้าเว้าเรื่องสงบแบบนั้น สงบแบบนี้ เฮาเลยไปคาดคะเนเอาไว้ ว่าต้องเป็นแบบนั้น มันเลยเครียด จักกะละ ต้องเป็นแบบนั้น คิดเอา คิดอยู่จั่งใดก็ซ่าง มันมีความสงบเด้อ คิดเอา นั่นแหละ ว่านึกได้เมื่อไหร่ก็ค่อยๆ ดึงเข้ามาเอา คำว่านึกได้เมื่อไหร่ คือว่ามันคิดถึงบุคคลสัตว์สิ่งของอันเป็นอดีต ถ้านึกถึงอดีตอนาคตเกิดพร้อม อารมณ์มันเกิด ถ้าอารมณ์มันเกิดแล้ว ภพมันเกิด ภพกับอารมณ์ก็คือสิ่งเดียวกัน นั่นแหละ เฮาก็เลยหาเครื่องอยู่ให้เจ้าของเอง แค่อยู่ที่ลมหายใจกับจุดอุณาโลมนั่นเอง คือเอาอาการปีติมาเป็นเครื่องยืนยันว่า เป็นผู้ทรงฌานเจริญฌาน โดยในหมวดแห่งสติปัฏฐานสี่ อานาปานสติคือรู้ลมเข้าออกอย่างเดียวนี่ ก็เป็นสติปัฏฐานสี่เอง เป็นสัมมัปปธานสี่เอง เป็นอิทธิบาทสี่เอง เป็นอินทรีย์ห้า เป็นพละห้า เป็นโพชฌงค์เจ็ด และมรรคแปด รวมอยู่ในนี่เบิดเลย นั่นแหละ เป็นองค์แห่งการตรัสรู้ทั้งเบิดละ โพธิปักขิยธรรม 37 อย่าง 37 อาการเด้อ โดยหมวด โดยทฤษฎี หรือโดยหยังก็แล้วแต่ รวมที่ลมหายใจ ว่าวิธีเฮาอย่าไปคิดยาก บ่ต้องไปหาหม่องอื่นอีก แม่นเฮาสิเที่ยวจาริกไปตามป่า เพิ่นก็เน้นลมหายใจคือเก่า เที่ยวจาริกไปตามป่าก็ดี หรือเฮาสิอยู่ในบ้าน ในเรือนว่าง ณ หรือที่สถานที่ใด แม้นบุคคลพลุกพล่าน เฮาก็อยู่ในลมหายใจเฮาได้คือเก่า ว่าตัวนี้คือตัวคิด สติดึงขึ้นมาหาลมหายใจ นั่นแหละ จึงว่าคนที่สงบท่ามกลางระหว่างเสียงอึกทึกครึกโครมได้ ไม่ใช่ไม่รับรู้เด้ สงบเพราะปราศจากความคิดนึกปรุงแต่งในความอยากได้และอยากเป็น นี่สงบ สงบแบบนี้ สงบโดยการเห็นตามความเป็นจริง สงบแบบปัญญา เข้าใจบ่ล่ะ นี่แหละ คนที่อยู่ในระหว่างท่ามกลางความอึกทึกครึกโครม สมมุติว่าเฮาไประหว่างท่ามกลางตลาด บ่ว่ามันสิมีการร้องเพลง เล่นดนตรี มีการขายอาหาร เสียงฮ้องใส่กันวกเวกวกเวก แม้กินอาหาร ปิ้งไก่ ปิ้งปู ปิ้งปลา โชยมากะซัง จมูกเฮาก็ได้กลิ่นว่าเหม็นว่าหอมแบบใด หูเฮาก็ได้ยินว่าเขาร้องเพลงหยังก็แล้วแต่ ตาเฮาก็เห็นความชุลมุนวุ่นวายในเรื่องราวต่างๆ นั่นแหละ แต่ว่าจิตไม่คิดไม่นึก ถ้าไม่คิดไม่นึก จากสิ่งที่รูปเสียงกลิ่นรสสัมผัสกระทบต่างๆ เกิดขึ้น จิตไม่คิดไม่นึก ไม่ปรุงไม่แต่ง ในสิ่งทั้งหลายทั้งปวงที่เห็นนะครับ ภพก็เกิดบ่ได้ เพราะว่าเฮาบ่คิดบ่นึก ความรู้สึกในความพอใจและไม่พอใจ อารมณ์เกิดขึ้นไม่ได้ นั่นแหละมันดับแบบนั้น นี่แหละสงบ สงบแบบนี้ บ่แม่นสงบแบบไม่รับรู้อะไรเด้ อันสงบแบบนั้นเป็นสงบโดยฌาน คือที่สุดของฌานก็คือฌานที่สี่นั่นเอง บ่ว่าสิเป็นอรูปฌานกับอรูปฌานที่สี่คือเก่า นั่นแหละ สงบ สงบแบบนั้นเด้อ ความสงบที่แท้จริง สงบจากความคิดปรุงแต่งแสวงหา ในความอยากได้ อยากดี อยากมี อยากเป็น หายขาด ภพเกิดบ่ได้ อารมณ์บ่เกิด ภพเกิดบ่ได้ ทั้งเบิดที่เฮาเห็นอยู่นั่นแหละ เฮาบ่นำเข้ามาคิดนั่นเอง การใช้ชีวิตก็เป็นปกติ บาดนี้ คุยกับผู้นั้นผู้นี้ก็อาศัยการคิดเป็นธรรมดา แต่ว่าในสิ่งที่คิดนี่ เฮาบ่ได้ไปตั้งหวังว่าสำเร็จหรือบ่สำเร็จ เฮาบ่ได้ไปตั้งหวังให้เป็นไปดังอารมณ์ที่เจ้าของ มันบ่มีอารมณ์แล้ว เนี่ย วิธีละอารมณ์ ภาคภาษาบาลี ทิฏฐุปาทาน หมายถึงคนเฮาถ้ามีนั่น คือเอาความเห็นเจ้าของเป็นใหญ่ เสรโพโตปาทาน จากสิ่งที่ได้ยินได้ฟังได้ดูได้เห็น และอยากให้เป็น กามุปาทาน คือความพอใจ กามุปาทาน ในรูปในรสในกลิ่นในเสียงสัมผัส พอใจอยากให้เป็นแบบนี้ อัตตวาทุปาทาน นั่นแหละคือตัวตนแท้ๆ ที่แสดงออกมาทางกาย ทางวาจา ทางกายก็ว่าได้ ทางวาจา กายและวาจา กายมันแสดงลักษณะท่าทาง วาจามันเว้า แต่อันนี้ความรู้สึกของเฮา อารมณ์ความพอใจของเฮานี่ นั่นแหละ ทิฏฐุปาทาน เสรโพโตปาทาน กามุปาทาน อัตตวาทุปาทาน อุปาทานสี่เนี่ยคือความเข้าไปยึด บัดนี้เว้าเรื่องอุปาทานสี่ รวมแล้วคือความรู้สึกเด้อ นั่นแหละภพเกิดคือความรู้สึกนั่นเอง อุปาทานเป็นปัจจัยให้บังเกิดภพ อุปาทานคือความรู้สึกนี่แหละ ภพก็แล้วแต่มึงสิไปได้บาดนี้ ตามความพอใจได้บ่พอใจได้ กามภพ รูปภพ อรูปภพ นี่เพิ่นเว้าแปลงใหญ่ๆ ไว้ บัดเฮาสิเว้าย่นย่อลงมา คนเฮาถ้าอารมณ์มันโกรธเด้ นรกเลย อารมณ์มันโลภล่ะ เปรต อารมณ์มันหลงล่ะ สัตว์เดรัจฉานก่อน อย่างซั่น อารมณ์ที่เป็นกุศลเด้ มีความพอใจ อารมณ์ที่เป็นกุศล พอใจได้ทาน พอใจได้สร้างวัด พอใจได้สวดมนต์ พอใจได้ ก็แค่ไปสวรรค์ นั่นแหละ แต่ระหว่างความพอใจอยู่ในองค์ฌาน เพ่งอยู่ในฌานอันใดอันหนึ่ง ก็พรหมเท่านั้น ความพอใจในอรูปภพก็อย่างหนึ่งนะ อย่างซั่น จั่งว่า ทั้งเบิดที่เฮาปฏิบัติมา บุญก็บ่เอาเด้ บาปก็บ่เอาพร้อม นี่ นี่แหละจั่งว่าเฮ็ดจั่งใดเฮาสิวางจิตเป็นกลางได้ เฮาฮู้อยู่ดอกว่าทั้งดีและร้ายนี่ ทั้งดีและร้าย หรือทั้งดีและชั่ว ที่เข้ามากระทบกระทั่งเฮา แต่ว่าเฮาไม่นำเข้ามาคิดปรุงแต่ง ในความอยากได้ อยากดี อยากมี อยากให้เป็นดังเช่นตัวเองอยาก นั่นแหละ อุปาทานสี่ถูกละออก ละนี่บ่แม่น ละนี่เป็นแค่คำเว้าบอกแนวให้ซื่อๆ เด้ ที่จริงตัววัดกันจริงๆ เลยนี่คือความรู้สึกในตัวเองเด้อ วัดอารมณ์แห่งพระอรหันต์คือไม่มีอารมณ์ พอใจก็บ่มี บ่พอใจก็บ่มี นั่นแหละ ถ้าที่วัดอริยะนั่นก็คือศีล ศีลนี่เป็นเครื่องรองรับของอริยะนะ แต่ว่าถ้ายังมีอารมณ์ห่วงบุคคลผู้ใดผู้หนึ่ง อันเป็นที่รัก แล้วเพิ่นจั่งว่าโสดาบันก็มีสามแบบ เห็นบ่ อย่างเนิ่นช้า นี่ สัตตุคตะ สัตตุคตะ สัตตะก็แปลว่าเจ็ดนั่นแหละ เป็นผู้เกิดอีกไม่เกินเจ็ดชาติมั่ง โกรังโกระนะ ก็เกิดอีกไม่เกินสามมั่ง สกิ แปลว่าผู้มาคราวเดียวมั่งนะ จั่งซั้น นี่ ที่จริงมันเกี่ยวกับอารมณ์เด้ อารมณ์ที่เป็นกุศลอยู่ พวกนี้ก็ดี เป็นกุศลนะ ยังมีความรักความหวังดีกับบุคคลอันเป็นที่รัก ที่เกี่ยวข้องกับบุคคลอันเป็นที่รัก บ่แม่นอันอื่นเด้ จั่งซั้น เกี่ยวข้องห่วงกัน อยากไปพร้อมกัน จั่งซั้นแหละ คือความเป็นมาของสุวรรณสาม พระกัสสปะกับนางภัททกาปิลานี เพิ่นสร้างบุญกรรมมานำกันตลอด ตลอด จนถึงที่สุดแล้วมาเกิดเป็นฤๅษี บ่ทันได้เป็นฤๅษีดอกทีแรก ตระกูลนี้ก็มีสมบัติผู้ละ 80 โกฏิ 80 โกฏิคือกัน เลี้ยงดูแลพ่อแม่จนพ่อแม่ตาย แต่ก็พ่อแม่เนี่ยให้มาแต่งงานกันนั่นแหละ แต่ว่าก็เลี้ยงดูแลพ่อแม่ พ่อแม่ตายรวมกันแล้วนี่ สมัยนั้น เขาเจ้าตั้งใจไว้โดยเขาเจ้าอยู่เด้ ที่จริงมันมีความห่วงในผัวในเมียลึกๆ อยู่ แต่เขาเจ้าบ่นิยมเสพกามกัน เขาเจ้าบ่นิยมเอากันดอก เขาเจ้าบำเพ็ญเพียรของเขาเจ้าอยู่ ทั้งสองพระองค์นี่แหละ หมายถึงพระกัสสปะกับพระนางภัททกาปิลานี ในชาตินั้น สุดท้ายแล้วก็เลยมาเกิดเป็นฤๅษี บ่แม่นเกิดเป็นฤๅษี พ่อแม่ตายแล้วตั้งใจไว้ทั้งสอง เวลานอนนำกันสิเอาดอกไม้มาแบ่งเคิ่งไว้ ดอกไม้สองช่อ ถ้าช่อของผู้ใดเหี่ยวปุ๊บ แสดงว่าจิตมีความกำหนัดยินดีในการเสพกาม บัดนี้เขาเจ้าคันรักษาใจของเขาเจ้าได้เด้ คือบ่คิดออก จนถึงพ่อแม่ตายแล้ว เลยมาบวชเป็นฤๅษี ก็มานำกันนั่นแหละ เป็นห่วงกันอยู่เด้ นั่นแหละ มันเป็นอันใดอันหนึ่งที่ห่วงกันอยู่ หากบ่แม่นห่วงเรื่องนั้น บ่แม่นห่วงเรื่องว่าสิบ่ได้นอนนำกันเอากันเด้ ห่วงเรื่องว่าย้านบ่หลุดบ่พ้นไปพร้อมกัน เนี่ย นั่นแหละ จั่งว่ามาบำเพ็ญเป็นฤๅษีอยู่ในป่า ต่อมาพระอินทร์เป็นห่วง ก็เลยมาแนะนำให้ ที่จริงเขาเจ้าบ่แตะกันเลยพุ้นเด้ บ่ธรรมดาเด้ บ่แตะกันเลย บ่แม่นคนขี้ร้ายเด้ งามทั้งสองนะ นั่นแหละ พระอินทร์เลยมาน่ะ แนะนำให้ว่า เป็นห่วงว่าเวลาเฒ่าแก่ไปแล้วเนี่ย พวกเจ้าสิบ่มีผู้ดูแล ก็เลยให้อธิษฐานนึกๆ ว่าซั่น ในใจ ว่าให้ได้ลูก เลยบอกวิธี เอามือมาแตะตรงท้องนะ เป็นการแตะกันครั้งแรกซ้ำ มันธรรมดาเลย ก็เลยเกิดเป็นสุวรรณสามมานั่นแหละ นั่นแหละ เกิดเป็นสุวรรณสามก็ออกลูกมาแล้ว ก็เลี้ยงลูกมาอย่างดี โดยธรรมะก็สั่งสอนให้ลูกมาตลอด สั่งสอนให้ลูกบำเพ็ญธรรม บำเพ็ญฌานมาตลอด ตลอด แล้วสุวรรณสามก็ค่อยใหญ่ขึ้น ของคนอยู่ป่าเนาะ สุวรรณสามเป็นคนทรงฌานเด้ เวลาทรงฌานอาการปีติเกิดแล้ว แผ่เมตตาไปในทิศทั้งปวง แผ่เมตตาออกเป็นวงกรอบกว้างๆ สัตว์ทั้งหลายที่อยู่ในเขต ก็สิพูดถึงว่าสัตว์ทั้งหลายอยู่ในเขต 16 กิโล 1 โยชน์ ในป่าที่เพิ่นอยู่ใน 1 โยชน์ โตเพิ่นไปจั่งซี้ ถ้าเพิ่นเคลื่อนที่ไปจั่งซี้ สิเป็น 1 โยชน์ 1 โยชน์ 1 โยชน์อ้อมไปเลยนะ เป็นคือวงกลมน่ะนะ ว่าถ้าเพิ่นไปทางใดก็ซ่าง สัตว์ทั้งหลายสิได้รับความเมตตา สิได้รับความปีติ อาการปีติ อาการความสุข สัตว์ทั้งหลายสิมีใจอ่อนไป บ่ทำร้ายกัน สุวรรณสามสิมีหมู่เป็นสัตว์ บ่ว่าสิเป็นช้าง เป็นเสือ เป็นกวาง เป็นกระต่าย เป็นเต่า จระเข้ ปลา เบิดทุกอย่าง บ่ทำร้ายกัน นั่นแหละ เพราะเขาเจ้าทรงฌาน สุวรรณสามออกมาแล้ว จนถึงมื้อหนึ่งก็ด้วยอกุศลกรรม มันมาถึง คิดเบิ่ง นานเนิ่นนานขนาดใด ฤาษีนี่กับฤาษี พระฤาษีนี่กับฤาษีนี่ ขนาดบำเพ็ญมาดี เผลอนิดเดียวเท่านั้นเอง สามารถเฮ็ดตาบอด เป็นเรื่องเกิดไปตาบอดทั้งคู่ ตาบอดก็เกี่ยวกับงูนั่นแหละนะ ถ้าสิเว้าแล้วนั่นน่ะ มันเหมือนมันลืมไปแล้วเด้ แต่เก่าก่อน สมัยก่อนที่เลยพระพุทธเจ้าฮอด 25 องค์มาแล้วเด้ ที่มาได้รับกรรมเฮ็ดตาบอดนี่ ก่อนหน้านั้นเขาเจ้าก็มีการเสพกามกันอยู่ดอก แต่ว่าก่อนหน้านั้น แต่ว่าหลังจากนี่ หลังจากได้รับพุทธทำนายคือกันเด้ หมู่นี้ พระกัสสปะ หรือว่าพระนางภัททกาปิลานีนี่ พระพุทธเจ้าปทุมุตตระ พุทธเจ้าเป็นผู้ทำนายให้ ว่าเจ้าสิได้เป็นสาวกของพุทธเจ้า เป็นผู้เลิศในทางธุดงค์ นี่เป็นผู้เลิศในทางปัญญา ภัททกาปิลานี เป็นผู้แตกฉานนะ จั่งซี้มา หลังจากนั้นมาเขาเจ้าก็บ่ค่อยเกิดนำ บ่ค่อยเป็นผัวเป็นเมียกันมาอยู่ตลอด แต่ว่าบ่ค่อยเอากัน บ่ค่อยนอนนำกัน พู้น ถ้าสินับคืนหลังไปแล้ว พุทธเจ้าล้านกว่าพระองค์เด้ กรรมตัวนี้มันยังมา มันยังสามารถมาให้ผลได้ งูเป่าตา ตาบอดทั้งผัวทั้งเมียนั่นแหละ สุวรรณสามก็เลย เพิ่นบ่ได้น้อยอกน้อยใจ หรือเพิ่นบ่ได้อิหยังเด้ เพราะว่าธรรมะเพิ่นอบรมดีแล้ว เพิ่นก็เลยว่าเป็นโอกาสดี มารดาบิดาของเฮาเนี่ยเลี้ยงเฮามา บ่เคยได้พักผ่อน มีแต่หาอยู่หากินมาไว้ให้ลูกนะ แล้วดีคือกัน พ่อกับแม่เนี่ยสิได้พักผ่อน บัดนี้ก็พาเฮ็ดลาว เฮ็ดลาวจากกระท่อมนี่ ไปหาห้องน้ำของพ่อคือกัน เฮ็ดลาวจากกันไปหาห้องน้ำคือกัน เพิ่นเป็นผู้หาอาหารนั่นเอง ดูแลพ่อแม่มาซั่น มันมีกษัตริย์อยู่เมืองหนึ่ง พาราณสีคือเก่าหั่นล่ะ เมืองพาราณสี กษัตริย์เมืองพาราณสี ชื่อว่ากบิล กษัตริย์ผู้นั้น เป็นคนมักล่าเนื้อ มักล่าสัตว์ เรื่องกรรมมันให้ผล พลัดหลงหมู่มาจั่งใดบ่แล้ว มากับธนูอาบยาพิษ พลัดหลงหมู่มา มาเห็นสุวรรณสาม สุวรรณสามกำลังเป็นบ่าวเนาะ เพิ่นเป็นคนมีรูปร่างหน้าตาสวยงามเลย บัดนี้ ตอนเพิ่นไปตักน้ำ เพิ่นเอาไหไปตักน้ำ ตักน้ำ แล้วก็มีหมู่เป็นกวาง เป็นช้าง เป็นหมูป่า เป็นกระต่าย เป็นเต่า คุยกันไปสนุกสนานไป มีความสุขดีกับพวกสัตว์จั่งซั้นอยู่ซุมื้อ ซุมื้อ จนว่ามื้อหนึ่งอกุศลกรรมมันมาให้ผล ให้ผลสุวรรณสามพร้อมนะ ให้ผลกับพ่อกับแม่พร้อม นั่นแหละ ถ้าสิเข้าไปถามดีๆ หมายถึงความคิดของกบิล กบิลกษัตริย์นะ ชื่อว่ากบิล จะไปถามดีๆ ถ้าว่าเป็นเทวดาก็สิหายตัวไป ถ้าว่าเป็นนาคแปลงมาก็สิมุดลงดิน เฮ็ดจั่งใดน้อ ซั่น นี่แหละ ความคิด เห็นบ่ ความคิดของเฮาชั่วขณะวูบเดียวนั้น เอ้ย เฮ็ดจั่งใดสิอยู่น้อ จำเป็นเฮาต้องยิงเอาพะนะ นั่นแหละ เป็นจั่งซั้นเด้ ก็เลยยิง ยิงพอดีเสียบหัวใจ เสียบหัวใจก็ตายเลยล่ะเนาะ เป็นจั่งซั้นติ บัดนี้ พอตาถืกยิงตายแล้ว สัตว์มันได้กลิ่นสาบของคนที่มีจิตใจร้าย จักบ่ สัตว์ต่างๆ ที่หุ้มอยู่นั่น ตัวดม ตัวฮ้อง ตัวกรีด ตัวหวีด ตัวร้องก็แตกหนีเบิดเลย ยิงนี่ก็สิยิงอยู่จัก 5 โมงแลงนี่ล่ะไป ประมาณนี้แหละ ลาวตักน้ำสิแล้วแล้วล่ะ ลาวสิแค่ว่าตักสำรองไว้ซื่อๆ ดอก กับลาวสิอาบน้ำไปพร้อม ลาวก็สิมาตักของลาวเอง ไปสำรองไว้ ยิงจน แล้วก็สลบล้มลงแล้ว มันก็ไปถาม ไปจับเบิ่งก็ว่า เอ้า ก็เป็นเนื้อมนุษย์ธรรมดาอยู่ อันนี้นี่อยู่เด้อ ไปคิดได้จั่งใดพุ้นล่ะ ทีนี้พ่อกับแม่ตาบอดนั่นแหละ เบิ่ง เอ้า มันคือเดิกแล้ว ก็ไปถามกันเอง ฮ้องใส่กัน ลูกเฮามาหรือยัง จั่งซั้นซี้ ก็ว่ากันไป ส่วนโตกบิลยักษ์นี่ เลยนำฮอยไป ปล่อยศพนอนไว้หั่นก่อน สุวรรณสามนอนไว้หั่นก่อน นำไป เสียงย่างของคน แต่ว่าผู้เป็นพ่อเป็นแม่ก็จื่อได้เนาะ ว่าลักษณะลูกย่างแบบใด ย่างนี่ตีนเบา ย่างเกิดเสียงดัง รำคาญ เฮ็ดให้พ่อแม่ตื่นเต้นตกใจ ระวังตัวเอง นั่นแหละ คือคนปฏิบัติธรรมในโตอยู่แล้ว ระวังตัวเอง แต่ว่ากบิลกษัตริย์เนี่ย กบิลยักษ์ ย่างตึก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 ไปนะ ไป อันนี้คือบ่แม่นเสียงลูกเฮา มันต้องมีอิหยังผิดแปลก กลิ่นโตก็บ่แม่นกลิ่นโตลูกเฮา กลิ่นโตลูกเฮามันหอม แต่ว่ากลิ่นอันนี้เป็นกลิ่นเหม็นสาบ นี่ มันได้ฮอดกลิ่น บ่ได้ธรรมดาเด้ จั่งซั้นแหละ ก็เลยมาถาม บัดนี้ก็ซาวไปซาวมา มาถามว่าท่านเป็นไผ บอกว่าเราเป็นกษัตริย์ มีความประสงค์อันใดหนึ่ง ก็เลยว่าลูกท่านนั่นน่ะ ถูกธนูยิงตาย แต่ว่ามันตั๋วก่อนเด้ทีแรก กับกบิลตั๋วซะก่อนว่า ยิงสัตว์ แต่ว่าบ่ถืกสัตว์ ไปถืกผู้ชายผู้หนึ่งรูปร่างหน้าตาแบบนี้แบบนี้ กำลังเป็นหนุ่มดอกนะ อยู่ในประมาณ 15-16 ปีนี่แหละ เลยมันตั๋วเด้ ตั๋ว ทางนี้ก็ไห้ฮ้องขึ้นโดนแล้ว นี่เห็นบ่ คนเฮาสิเสียใจ มาคิดจิตปรุงแต่ง ถ้าปรุงแต่งปุ๊บ มันก็เกิดความรัก ความอาลัย เห็นบ่ ไห้ฮ้องขึ้นนะ เพราะว่า แต่ก็พากันไปก็ นั่นคือสุวรรณสาม สุวรรณสามเป็นบุตรของเรา สุวรรณสามเป็นผู้มีใจดี เป็นคนที่สัตว์ทั้งหลายที่ห่อหุ้มอยู่กับสุวรรณสาม ล้วนแล้วแต่เป็นเพื่อนของสุวรรณสามทั้งเบิด ท่านที่บอกว่า ท่านที่ยิงสัตว์พลาด หรือท่านสิบอกว่า ย้านสุวรรณสามเฮ็ดให้สัตว์ตื่น คือท่านโกหก บ่ ต้องเว้าความจริงเด้จั่งสิได้นะ ท่านโกหกเด้ว่า สุวรรณสามนี่มีสัตว์ได้เป็นเพื่อน เพื่อไปยิงสุวรรณสามไว้ มันตั๋วเด้ ตั๋วไปตั๋วมาอยู่หั่นน่ะ จะว่าจื่อคำตั๋วเจ้าของบ่ได้หั่นแหละ ว่าสิยิงสุวรรณสาม เพราะว่าสุวรรณสามเฮ็ดให้สัตว์ตื่น สัตว์หนีไปว่าซั่น พ่อแม่เขาฮู้ติ ตักน้ำก็ตักมานำกันกับช้าง ตักมานำกันกับงัวกับควาย สนุกสนานมาอยู่ ซั่นแหล้ว สุดท้ายก็เลยกลับไป ไปยอมรับความจริงนั่นแหละ จูงเอาสองตายายนี่ นำไป แต่ว่าไปถึงค่ำเบิ่งศพ บายเบิ่งแล้ว แต่ว่าศพนั้นยังอุ่นๆอยู่ บ่ได้เย็น บ่ได้เย็น ก็เลยเว้าความจริงให้ฟังว่า เห็นมหาบุรุษผู้นี้ รูปร่างหน้าตาดี ถ้าเป็นเทวดา ถ้าฮ้องใส่ก็ย้านหายโตหนีไป หรือเหาะหนีไป ถ้าว่าเป็นนาคก็ย้านดำดินไป นั่นแหละ ก็เลยบอกความจริงจั่งซั้น ที่เพิ่นฟื้นขึ้นมาได้ เพราะว่าเขาเจ้าใส่สัจจกิริยาดอก มารดาที่มีมาแล้วในอดีต เป็นเทวดา สิงอยู่ในต้นไม้แถวนั้นแหละ เป็นผู้ดูแลอยู่ตลอดนั่นแหละ เผลอไปแนวใดบ่ละจั่งมาให้เขายิง นั่นก็ดี แม่เพิ่นในอดีตชาติ ในหลายชาติ แม่สุวรรณสาม เป็นเทวดาอยู่แถวนั้น พออาตมาเห็นลูกก็ไห้ฮ้อง คือเทวดาก็ไห้ เสียใจ ไห้คือกัน แม่กับพ่อนี่ก็ไห้คือกัน จนถึงที่สุดแล้วก็ กบิลกษัตริย์น่ะนะ กษัตริย์ กบิลยักษ์ เฮาจะเอิ้นกบิลยักษ์ดอก ก็เลยสารภาพว่าผู้ข้าเป็นผู้ยิงเองจั่งซั้นจั่งซี้ เพิ่นก็รำพึงรำพันรำลีรำไรถึงความดีของอันนี้แหละ เลี้ยงมาจั่งซั้นจั่งซี้ เพิ่นก็สิเว้าว่าถ้าลูกเจ้าบ่ฟื้นบ่คืนจั่งซั้น ข้อยก็สิรับเอา สิรับเอา ให้เอาสองตายายนี่ไปเลี้ยงอยู่ในเมืองจั่งซั้นจั่งซี้ เว้าไปเบิดสารพัดนั่นแหละ แต่เฮ็ดจั่งใดเพิ่นก็บ่ไปดอกนะ แต่ว่ามันมีก่อนที่สุวรรณสามสิขาดใจนั่นน่ะ สิชี้มือเดมือ ดีมือชี้ไปหาทางพ่อกับแม่เพิ่น เป็นห่วงพ่อแม่เพิ่น ชี้มือไปจักหน่อยนะ ก็เฮ็ดมือชี้ไปทางพุ้น ผู้นี้ก็เข้าใจอยู่ ว่ามีผู้ห่วงอยู่ ก็เลยนำไปจั่งซี้แหละ จนว่าถึงที่สุดแล้วก็เลยใส่สัจจกิริยา ใส่สัจจะ ผู้แม่นี่ใส่สัจจะก่อน หมายถึง ฤๅษีนีนี่ใส่สัจจะก่อน ผู้พ่อก็มาใส่สัจจะที่สอง ผู้แม่ในอดีตชาติที่เป็นอันรุกขเทวดาอยู่หั่นก็ใส่สัจจะที่สาม ผู้กบิลยักษ์นี่ก็เลยใส่สัจจะที่สี่ ว่าผู้ข้านี่เกิดความหลงผิดอย่างรุนแรง มีความเข้าใจผิด บ่ได้มีคาถาเด้อ อิหยังก็ดี ใส่แต่สัจจะ ใส่ความจริง บอกตามความจริง ทีแรกเพิ่นก็ตั๋วอยู่ดอก อันหมอนี่ นั่นแหละ ถึงบอกว่าเฮ็ดอิหยังก็ช่างเถอะพวกเฮา สัมมาวาจา ใส่ความจริงโลด ตามความเป็นจริงโลด อย่าตั๋วหั้นนะ ถึงว่าบ่มีอิหยังสิยิ่งกว่าสัจจะไปได้ เพราะสัจจะเป็นบารมีอย่างหนึ่ง อย่างยิ่งพร้อม เป็นคือเว้าหยังก็ตาม ตามความเป็นจริง จั่งซั้น เมื่อใส่สัจจะแล้ว ผู้แม่ใส่สัจจะแล้ว ผู้ก็พลิกซ้าย ผู้พ่อใส่สัจจะพลิกขวา ผู้ลูกใส่สัจจะหงายขึ้น จนถึงที่สุดแล้วกบิลยักษ์ก็ใส่สัจจะที่สี่ ก็จั่งลุกก้องแก้งขึ้นมา พร้อมกันกับยาพิษก็หายไป ก็ฟื้นขึ้นมา ลมอัสสสะปัสสสะก็เข้าได้คือเก่า ลมหายใจ จั่งซั้นแหละ แล้วสุวรรณสามก็สั่งสอนติ สั่งสอนอันกษัตริย์องค์นี้แหละ ให้เป็นผู้มีทศพิธราชธรรม ให้กลับไปอยู่ดูแลบ้านเมือง สั่งสอนว่าให้เข้าไปเบิ่งประชาชนชาวเมืองแหน่ ผู้ใดบ่มีอยู่บ่มีกิน สอนให้เขาทำมาหากินเป็น บ่แม่นสอนให้เอาของที่สำเร็จไปให้ นี่ฟังดีๆ โลด สอนให้คนทำมาหากินเป็น บ่แม่นเอาของที่มันสำเร็จไปให้ บ่มีไฮ่บ่มีนาก็หานาหาไร่ให้ บ่มีงัวบ่มีควายก็ให้หาให้ บ่มีพืชพันธุ์ธัญญาหารเมล็ดพันธุ์ข้าวก็ให้หาให้ ดูแลทุกสุขสารทิศสุขดิบก็ว่าไป บ่มีเสื้อผ้าใส่ก็หาวิธีให้เฮ็ดเสื้อผ้าเป็นนะ ปลูกฝ้าย ปลูกไหม ก็ว่าไป และสอน ก็คุยกันเรียบร้อยแล้วก็ส่งกันกลับ กบิลยักษ์นั่นคือพระอานนท์เด้ พระราชานั่นเป็นพระอานนท์ สุวรรณสามคือพุทธเจ้าเฮา พระฤาษีนั่นคือพระมหากัสสปะ ผู้เลิศทางธุดงค์ นางภัททกาภิราณีก็คือนี่แหละ จั่งซั้น สรุป คำว่า ถ้าเฮาบ่พ้นทุกสัดส่วนอันเป็นกรรมใหญ่กรรมหนัก ได้รับเบิดทุกสัดส่วนเด้อ และจึงบอกว่าให้ทุกคนน่ะเน้นเอาเฉพาะปัจจุบัน บ่ต้องไปสนใจในอดีตดอก ว่าเฮาเป็นหยังมา ปรารถนาหยังมาก็ช่าง บ่ต้องไปตั้งหวังในอนาคตดอก ว่าขอให้พบเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้พบพระศรีอารย์ในอนาคตกาลโน้นเทอญ เลิกออก บ่ต้องไปอิหยังดอก ถ้าปัจจุบันดี อนาคตก็ดีเอง นั่นแหละ จั่งว่าหลายๆ คนที่เฮาได้ยินได้ฟังมาเนี่ย บางคนมันกางคำอธิษฐาน หนังสือเล่ม หน้ากระดาษหนึ่งเต็มๆ นี่เห็นไหม เขียนไว้ เบ้ย ท่อง อ่านเอาท่องอยู่ว่าซั่น ก็เลยว่า โอ้ย เป็นหยังคือบ่อยู่ในปัจจุบัน พวกเจ้าอธิษฐานไปหาอนาคต ฮอดอนาคตแล้ว พวกเจ้าก็อธิษฐานไปอีกในอนาคตอีก อีหยังที่สมบูรณ์เท่ายุคปัจจุบันนี้วะ ปัจจุบันนี้การรู้ธรรมเห็นธรรมเนี่ย เป็นการเร่งรัด รู้เร็วพร้อม เห็นเร็วพร้อม ลัดสั้นพร้อมวะ เพราะทุกสิ่งทุกอย่างเกิดให้เฮาเห็นไวๆ นี่วะ หนึ่ง อายุก็สั้น บ่ได้ยืนคือคนแต่กี้ สมัยแต่กี้ คือพระพุทธเจ้ากัสสปะเฮาจั่งซี้ 2-3 หมื่นปีจั่งซี้ ต่อมาก็ 50,000 ปี 60,000 ปีมั่ง พระพุทธเจ้าโกนาคมนัสสะจั่งซี้ พระพุทธเจ้าองค์นั้น 80,000 ปีมั่ง อายุยืน นานตายทุกข์หลาย เพราะว่าดีเด้เฮา นานตายทุกข์หลาย นี่ 100 ปี สะดอกว่า อยู่ในประมาณนี้ ธรรมก็เห็นเร็ว อนิจจังทุกขังอนัตตาก็เห็นเร็ว เห็นอีหยังก็เห็นเร็วๆ นี่ แล้วพุทธเจ้าเฮาซุมื้อนี่เพิ่นทำนายไว้ใน 16 อย่างนั่นก็เป็นความฝันของพระเจ้าปเสน 16 ข้อนะ ก็ซ่าง มันก็ถึงพอแฮงแล้วเด้ แต่ละยุคแต่ละยุค แล้วก็เลยที่พระองค์เว้าเอาเองนั่นนะ คนต่อไปสิ การบำเพ็ญเพียร บ่ได้ใช้ความเพียรอิหยังยาก บ่ได้ใช้ความอดทนอิหยังยาก โลก หรือว่าคนที่ได้หูทิพย์ตาทิพย์ โดยบ่ต้องบำเพ็ญเพียร เบิ่งดูนั่น บ่ได้บำเพ็ญเพียร บ่ได้มีความอดทน แต่ว่าปัญญามันทึบติเนาะ บาดเฮาก็หันมาใส่ปัญญาเอาตั๊ว โลกนี้สิอยู่ในมือ มนุษย์จะเห็นกันทั่วโลก นี่ ยุคโทรศัพท์ ได้ยิน เว้ากันได้แม้อยู่ในขั้วโลก นี่มันก็ถึงแล้วเด้นี่ อันนี้เพิ่นเว้า บ่ได้เกี่ยวกับทำนายของ 16 อย่าง บ่ได้เกี่ยวกับความฝันของพระเจ้าปเสน 16 อย่างเด้นี่ แต่พระองค์เว้าเอาเองนี่ เห็นบ่นี่ คือว่าลอยไปในอากาศ โดยไม่ต้องบำเพ็ญเนี่ยนะ มันแม่นของเพิ่นเบิดแล้วตอนนี้ แต่ผู้ใดมีสติ ผู้ใดมีปัญญา ผู้ใดก็สามารถเอาตัวออกรอดได้ นั่นแหละ บัดนี้เฮาสิอธิษฐานไปไสอีก บ่ได้บำเพ็ญหยังก็หูทิพย์ตาทิพย์ได้ ก็ทิพย์ตั๊วนี่ เขาฆ่ากันอยู่อเมริกามันก็เห็น อยู่รัสเซียก็เห็นเนาะ เขาเป็นนั่นเป็นนี่อยู่ซั่งใดก็เห็น ได้ยินเว้ากันรู้เรื่องพร้อม เปิดเบิ่งหน้ากันก็ได้แหม แม่นบ่ล่ะ นี่มันถืกยุคแล้วเด้นี่ แต่ทุกอย่างเพิ่นเว้าไว้ถืกเบิดนั่นแหละ ต่อไปป่าสิมีเจ้าของก็แม่น เห็นบ่ล่ะ ภิกษุทั้งหลายสิบ่เป็นอิสระ เพิ่นรับวัดเชตวันไว้ก็รับด้วยเหตุอันนี้อันหนึ่ง มีเจ้าของป่านั่น พวกบ้าอำนาจก็มีอีก บ่มีผู้ใดสิทำลายป่าได้เท่าทัพกรมป่าไม้หรอก บ่มี เป็นจั่งซั้น สู้เงินเขาบ่ได้ หาความยุติธรรมบ่มี ร้อยทั้งล้านล่ะ ผู้ใดก็ฮู้จักเบิด พวกนี้ใช้อำนาจ บ่ได้ใช้กฎหมายอันแท้จริง บ่มีความจริงใจนะ นักทำลายกฎหมายที่ดีที่สุดคือผู้รักษากฎหมาย กฎหมาเบิดนั่นแหละ เห็นแก่ตัว สวบกินเบิดนั่นแหละ ถ้าบ่นำวิชาในพระพุทธศาสนา เข้าสู่ระบบการศึกษา อย่าหวังว่าประเทศนี้สิเจริญรุ่งเรือง บ่มีทาง ประเทศใดก็ซ่าง เห็นบ่ ที่บ่มีวิชาในพุทธศาสนา แตกแยกสามัคคีกัน แบ่งกันเป็นก๊กเป็นเหล่า แบ่งกันเป็นสองประเทศ สามประเทศเด้ นั่นแหละ หาความสามัคคีบ่ได้แล้ว จักบ่ล่ะ กว่าสินำวิชาในพุทธศาสนา สมมุติว่าเอามาลงเดี๋ยวนี้ไว้ ก็อีก 20 ปีข้างหน้าเด้ คนจั่งสิเข้าใจ คนจั่งรู้จักคำว่ากรรม คนจั่งสิมีความกตัญญู ซุมื้อนี้มีแต่คนเนรคุณเด้ ขนาดลูกเต้าเหล่าหลานกับพ่อกับแม่นี่ ยังเนรคุณพ่อแม่เด้ เนาะ เนรคุณพ่อแม่ เนรคุณปู่ย่าตายาย เนรคุณผู้มีพระคุณ บ่ฮู้จักบุญคุณคน เพราะว่าบ่ได้ถูกชี้แจงในระบบการศึกษาต่างๆ นี่ บ่ได้ชี้แจงเรื่องบาป เรื่องบุญ สวรรค์นรก บ่จักกรรม บ่จักผลของกรรม บ่มีความละอายนะ นี่แหละจึงบอกว่า หลายๆ ประเทศที่ผ่านมาแตก เห็นบ่ เพราะวิชาพุทธศาสนาถูกลบเลือนออกไป มีพุทธศาสนาเนี่ยสอนให้เกิดเมตตากรุณามุทิตาอุเบกขาซึ่งกันและกัน สอนให้ให้ทาน ให้เสียสละตนเอง มีวิชาพุทธศาสนานี่ การให้ทาน การแบ่งปัน เป็นการสื่อสารที่ดีที่สุดในมวลหมู่มนุษย์และสัตว์ทั้งหลาย นั่นแหละ จั่งว่า อย่าหวังว่าสิเจริญ ถ้าวิชาในพุทธศาสนาออกไปแล้ว ทั่วโลกนี่แหละ แต่เฮาเห็นอยู่เดี๋ยวนี้ เห็นบ่ ประเทศรัสเซียแตกเป็นจักประเทศ เห็นบ่ ตะกี้ก็ศาสนาพุทธเด้อ หลายๆ ประเทศแตกกัน จักหน่อยอเมริกาก็เป็นใต้กับเหนือแล้ว แน่นอน ไปทางใดบ่ได้ นี่หลายประเทศที่มันแตกเป็นสอง เกาหลีก็ยังเป็นสอง จั่งซั้นแหละ เป็นใต้เป็นเหนือไปละ พม่าน่ะมุ่นอุ้ยปุ้ยเลย บาดนี้จักสิเอาหยังกันแน่ เห็นบ่ล่ะ รวบรวมกันขึ้น บาดนี้อยู่ฝั่งลาวเฮาก็คือกัน จักสิเอาหยังกันแน่ นั่นแหละ จึงบอกว่าถ้าวิชาในพุทธศาสนาเกิดขึ้น คนก็สิเข้าใจ สั่งสอนให้เกิดความกตัญญูต่อพ่อ ต่อแม่ ต่อปู่ย่าตายาย ต่อบรรพบุรุษผู้สร้างประเทศชาติได้ ผู้เสียสละเพื่อให้เกิดชาติ มหากษัตริย์ พระมหากษัตริย์ เป็นผู้รวบรวม รวบรวมเพื่อให้เกิดความสามัคคีขึ้น เลยมีเครื่องยึดอย่างหนึ่ง คือพระมหากษัตริย์เป็นผู้นำ บ้านเมืองใดบ่มีพระมหากษัตริย์ บ้านเมืองนั้นแตก และต้องให้อำนาจกับพระมหากษัตริย์ แตกแยกแน่นอนอยู่แล้วล่ะ เป็นสองเป็นสามไปเรื่อย เห็นบ่ นี่แหละ คำว่าชาติก็คือคนทั้งหลายในชาตินั่นแหละ ชาติ ศาสนาเป็นความรู้ วัน ชาติ ศาสนา พระมหากษัตริย์ ถ้าวิชาในพุทธศาสนาถูกกำจัดออกไป มันสิค่อยกลืนกินลื่นเรื่องไปเรื่อย คนเนรคุณเด้ซุมื้อนี้ บ่รู้จักบุญคุณของพ่อของแม่ เมื่อบ่รู้จักบุญคุณแค่ของพ่อของแม่แล้วนี่ สิไปรู้จักบุญคุณของเจ้าฟ้ามหากษัตริย์ได้จั่งใด จักเป็นไผ พุ้น ท่านมันพากันเว้า บ่ได้รู้จักเลยว่าเขาเจ้าเป็นผู้รวบรวมแผ่นดินนี้ไว้ เจ้าของมาเช่าเพิ่นอยู่ เจ้าของมาอาศัยเพิ่นอยู่ นั่นแหละ คิดเบิ่งเอา แต่พ่อแต่แม่มันก็ยังบ่รู้จักบุญคุณแล้ว มันสิไปรู้จักบุญคุณบรรพบุรุษได้จั่งใด จั่งซั้นแหละ อย่างว่าถ้าวิชาในพุทธศาสนาบ่นำเข้ามาบรรจุใหม่นี่นะ อย่าหวังว่าประเทศไทยนี่สิเจริญไปได้ เพราะความเจริญแท้จริงคือเจริญจิตใจคน คนมีเมตตา มีกรุณา มีมุทิตา มีอุเบกขาใส่ซึ่งกันและกันเด้ จั่งเรียกว่าเจริญ บ่แม่นว่าเอาวัตถุไปใส่ วัตถุมันเกิดทีหลังดอกนะ ลูกแท้ๆ ยังบ่ได้เข้า บ่มีความเคารพยำเกรงต่อพ่อต่อแม่ มันสิไปยำเกรงต่อปู่ตายายไปทางใด แล้วมันสิต่อไปเรื่อยๆ ได้จั่งใด สิเข้าใจบุคคลที่ทำคุณไว้ในกาลก่อน เนี่ย บ่เข้าใจเด้พวกนี้ และเพราะว่าวิชาในพุทธศาสนา สอนให้กตัญญู สอนให้เห็นบุญคุณของพ่อแม่ สอนให้เห็นบุญเห็นคุณของครูอาจารย์ สอนให้เห็นบุญเห็นคุณเรื่องของบาปของกรรม จั่งซี้คือศาสนา พุทธศาสนา นั่นแหละจั่งว่า ถ้าวิชาในพุทธศาสนาบ่ถูกบรรจุเข้ามานะ แม่นสิบรรจุเดี๋ยวนี้ได้ มันก็ 20 ปีพุ้นเด้ เสื้อคนสิฮู้จักหยังได้ จักบ่ล่ะ เดี๋ยวนี้มันเละเบิดแล้วละ นั่นแหละจั่งว่าใช้ปัญญาคิดเบิ่งดีๆ แต่คำว่าศาสนาสอนเป็นคนดีทุกศาสนาบ่แม่นนะ ต้องใช้ปัญญาคิดเบิ่งแหน่เด้อ คิดเบิ่งเอาเอง นี่แหละจึงบอกว่า ถ้าเฮาสิเว้าเรื่องธรรมะ เฮาบ่เว้าเรื่องศาสนา เฮาเว้าเรื่องความจริง ความจริงนี่ก็คือว่าโลกนี้ คนทุกคนในโลกนี้ ปรารถนาความสุขเสมอกัน ปรารถนาความสงบสันติ มีอาหารอยู่กินแบบเหลือเฟือ มีที่อยู่อาศัยแบบบ่คับแคบนะ มีผู้ดูแล มีเครื่องนุ่งห่ม มีเครื่องประดับประดา มีเครื่องอำนวยความสะดวก และบ่อยากเจ็บไข้ได้ป่วยจักคนดอก ถ้าว่าเรื่องยารักษาโรคก็ดี เนี่ย จิตใต้สำนึกของทุกสัตว์นั่นแหละ ทุกคนนั่นแหละ แบบนี้เบิด บ่มีผู้ใดต้องการข่มเหงรังแกกัน นี่แหละจึงบอกว่าถ้าวิชาในพุทธศาสนามาบรรจุในไทยสะก่อน หรือถูกสั่งสอนไปทั่วโลกเลย โลกนี้เกิดความสงบสันติแน่นอน คนก็สิเห็นผลของกรรม ผลของการกระทำนั่นเอง แม่นสิบ่เชื่อเรื่องชาติหน้าชาติหลังก็ช่าง แม่นสิบ่เชื่อเรื่องนี้ก็ช่าง ให้เห็นเอาง่ายๆ ถ้าไปลักของเขา ถ้าเขาจับได้ก็ไปติดคุก ถ้าเขาลงโทษก็ต้องได้ยอมรับโทษ เนี่ย เห็นเอาง่ายๆ ส่ำนี้ก็ได้นี่ นั่นแหละ ที่จริงแล้วคนน่ะ ในความเป็นจริงแล้ว มันก็ฮักพ่อฮักแม่นั่นแหละ เห็นบ่ล่ะ คนที่บ่ได้เรียนหนังสือเลย คนป่าคนดงมัน เขาก็ยังฮักพ่อฮักแม่เขาอยู่ เนี่ย นั่นแหละจั่งว่า คำว่าชาติก็หมายถึงบุคคลทั้งหลายนั่นแหละ บุคคลทั้งหลาย ศาสนาเป็นแนวทางการดำเนินชีวิต พระมหากษัตริย์ เพิ่นรวบรวมแผ่นดินมาเด้ ร่วมกันกับบรรพบุรุษนั่นแหละ สิก่อตั้งอันนี้มาได้ คนเกิดมาทีหลัง บ่ได้มีความรู้เรื่องของกรรม บ่มีความรู้เกี่ยวกับวิชาที่ทำมาหากินโดยบ่ได้เบียดเบียนกัน บ่มีความรู้เกี่ยวกับว่าโลกนี้พึ่งพาอาศัยซึ่งกันและกัน โลกนี้บ่สมควรสิแบ่งแยกออกนะ คนเกิดมาพร้อมความเห็นแก่ตัว คนเกิดมาพร้อมกับการแข่งขัน พ่อแม่ซุมื้อนี้นะ พ่อแม่ซุมื้อนี้ผลักดันลูกให้เห็นแก่ตัว ให้แย่ง ให้ชิง ให้เอาชนะเด้ พ่อแม่คนซุมื้อนี้เด้ ถ้าไหลลงไปขึ้น 50 ปีขึ้นหลัง จากคนที่มีอายุ 50 อยู่เดี๋ยวนี้ ยังพอมีคุณธรรมอยู่ แต่คนเกิดใหม่เดี๋ยวนี้ติ บ่มีทาง บ่รู้จักหยังเลย พ่อแม่คนซุมื้อนี้ เกิดในระหว่าง พ.ศ. 30 นี่แหม บ่จักหยังแล้วเด้ มึงเห็นบ่หั่น เขาได้ดีจั่งซั้น มึงเห็นบ่หั่น มึงบ่สุ มึงอยากอายเขาบ่ สู้เขานะ เห็นบ่หั่น เขาเจ้าเป็นเจ้าเป็นนาย โรงเรียนก็สอนให้เอาชนะ จักบ่ล่ะ ไปแข่งกีฬาบ่กลายเป็นกีฬาแล้ว บ่ได้เล่นเพื่อความสนุกสนานและสามัคคี แข่งเอาชนะ เข้าใจบ่นี่ แข่งเอาชนะแล้ว บ่มีคำว่าเมตตากรุณามุทิตาอุเบกขาแล้ว คำว่าสามัคคีบ่เกิดเด้ ถ้าบ่มีเมตตากรุณามุทิตาอุเบกขา ถ้าว่าโรงนี้ไปแข่งกับโรงเรียนนี่ ถ้านักเรียนไปแข่งขันมาแพ้ ตบนักเรียนก็มี ด่าอย่างรุนแรงก็มี แม่นบ่ นั่นแหละ มันจึงมีวิธีกลไกกลั่นแกล้งเพื่อสิเอาชนะกัน บ่ได้ย้าน ถ้าว่าฟุตบอลจั่งซี้ บ่ได้ย้านเด้ว่าแข้งขาหัก เอาจั่งใดก็ได้ วิธีกูสิชนะ สิศอกใส่ สิเตะกันเลย ตีกันเลย ฆ่ากันเลยก็มี นั่นแหล้ว เพราะว่าครูเดี๋ยวนี้ก็บ่ได้มีคุณธรรมแล้วเด้ มีแต่ครูเก่าๆ เกษียณเบิดล่ะ เริ่มเกษียณไปเรื่อยๆ เรื่อยๆ ล่ะ นั่นแหละ สิเอาคุณธรรมมาทางใด ครูสมัยใหม่ก็บ่มีคุณธรรม นักเรียนก็บ่มีคุณธรรม จั่งซั้นตั๊ว แต่วิชาในพุทธศาสนาบ่นำกลับคืนมา มีแต่พังกับพังแหละ มีทางดอกสิเจริญ มีแต่สิแยกเป็นเขตไผเขตมัน ประเทศไผประเทศมันอีก เหมือนทั่วๆ ไปที่เฮาเห็นนั่นแหละ ถ้าบ่ให้ความสำคัญในพุทธศาสนา ถ้าบ่ให้ความสำคัญในตัวนี้ ถ้าบ่เว้าเรื่องว่าพุทธศาสนาก็ได้ ความสำคัญในคำว่าเมตตา สัตว์โลก อาศัยการพึ่งพาซึ่งกันและกัน ให้เข้าใจคำว่าบ่มีผู้ใดต้องการอยากให้ไผมาเอาเปรียบ ทุกคนมีความปรารถนาเสมอกัน มีชีวิตความเป็นอยู่ที่เป็นอิสระอย่างหนึ่ง มีที่ทำมาหากินแบบพอกับการต้องการ พอกับความต้องการ นั่นแหละ มีอาหารกินพอกับความต้องการ มีที่อยู่อาศัย มีเครื่องนุ่งห่มตลอดทั้งเครื่องอำนวยความสะดวก และสิ่งอันสูงสุดคือบ่มีผู้ใดอยากรังแกไผนี่แหม แต่ว่าซุมื้อนี่ตั้งแต่ครูก็บ่ได้จักหยังแล้ว บ่ได้มีวิญญาณ แต่กี้ยังยกย่องว่าครูนี่เป็นพ่อแม่คนที่สอง ไว้ใจได้เด้ ครูตะกี้นั่น ครูของเฮาตะกี้คือกัน นำไปเบิ่งนักเรียนฮอดเฮือนพุ้นเด้ เอ๊ะ มันเป็นหยังคือขาดโรงเรียนดูแท้นอ ก็ไปถามเบิ่ง เป็นจั่งใด จั่งซั้นจั่งซี้เนี่ย ครูก็คือพ่อแม่ผู้ที่สองอีหลีนี่ ตีก็บ่ได้ใส่ฝ่ามือใส่ตีนเด้ บ่ได้ด่าคำรุนแรงเด้ มีแต่อธิบายให้เกิดความเข้าใจ ได้ดีก็ได้ดีย้อนไม้เรียวนั่น เพิ่นก็เอาแส้ตี ตีก็บ่ได้ตีด้วยอารมณ์เด้ ตีด้วยความรัก ตีด้วยความเมตตาเด้ มันคนละอย่างกันเด้ ซุมื้อนี่ฝ่ามือใส่ศอกใส่เตะใส่ไปเลยตามที่เฮาเห็นนั่นแหละ นั่นแหละจั่งว่ามันขาดศีลธรรมแล้ว มันบ่เข้าใจธรรมดอก มันสิจักโคตรพ่อโคตรแม่มันหยัง ครูซุมื้อนี่สัตว์ สัตว์เลย จั่งซั้นแหละ มีแต่ความเห็นแก่ตัวกับความเห็นตัว ก็สอนเด็กน้อยเห็นแก่ตัวพร้อมเด้ แม่นบ่ล่ะ ยกตัวอย่างเรื่องการแข่งกีฬานี่ก็ได้ ในประเทศเฮาก็เป็นจั่งซี้ไปเบิดแล้ว บัดนี้ไปสอน ไปแข่งกันกับต่างประเทศก็คือกัน เกิดกลายเป็นมีแต่เอาชนะกันเด้ บ่ได้เข้าใจคำว่ากีฬานี่เฮ็ดให้ร่างกายแข็งแรงและเป็นกิจกรรมหนึ่งที่เกิดความรักความสามัคคีซึ่งกันและกัน เป็นการทำกิจกรรมร่วมกัน ไปในทางที่สร้างสรรค์เด้ ซุมื้อบ่สร้างสรรค์ มีแต่แข่งขันเอาเป็นเอาตายกันเลย แม่นบ่ล่ะ คือเฮาเห็นนั่นแหละ ฆ่ากันไปเลย ยิงกันไปเลย เบิ่งดูนั่นนะ ธรรมดาบ่ นั่นแหละ บอกว่าถ้าวิชาในพุทธศาสนาบ่นำออกมา ให้คนได้เข้าใจต้นเหตุผลกรรม เรื่องความกตัญญู เรื่องกตัญญูต่อพ่อต่อแม่ ปู่ย่าตายาย บรรพบุรุษ หรือบุคคลที่กระทำคุณ ให้เฮาอยู่ดีกินดีไว้ในกาลก่อน พวกบรรพบุรุษทั้งหลายสละเลือดเนื้อชาติเชื้อไทยนี่นะ ตั้งเป็นประชารัฐขึ้นมาได้ ก็ด้วยใจ คือด้วยพระทัยหมายถึงใจนั่นแหละ ร่วมใจของทุกคนเด้ ทุกส่วน ก็ด้วยไทยล้วนหมาย คือคนทุกคนนี่ รักสามัคคีเด้ แม่นบ่ล่ะ มันจั่งสิเป็นไปได้ นั่นแหละ ไทยทุกคนได้รักสามัคคี ถ้าบ่มีวิชาในพุทธศาสนา ความสามัคคีเกิดขึ้นบ่ได้ เกิดขึ้นยาก แน่นอนอยู่แล้ว เกิดขึ้นได้ยาก มันเห็นแก่ตัวกับเห็นแก่ตัว มันบ่ได้อาศัยกัน มันบ่ได้พึ่งพาซึ่งกันและกัน ประเทศนี้ซังประเทศนั่นไปละบาดนี้ เอาเปรียบกัน นั่นแหละ จริงๆ มันบ่ได้แบ่งแยกเด้ พูดเรื่องธรรมะทั่วโลกนี่ ถ้าเฮาใช้ธรรมะเดียวกันทั่วโลกนี่ บ่เป็นแบบนี้ คนก็สิเห็นอกเห็นใจซึ่งกันและกัน เฮาเห็นคนเฒ่าคนแก่ก็ถือว่าเป็นพ่อเป็นแม่เฮาทั้งเบิด เป็นผู้มีบุญคุณ แม้นสิอยู่คนละทีปละแดนก็ซ่าง นั่นแหละ ทำคุณไว้ในกาลก่อน เฮาถ้าไปเที่ยวถนนหนทางอยู่ภาคเหนือ ภาคใต้ ภาคกลาง จั่งซี้ ก็มีแต่คนก่อนๆ ได้เฮ็ดให้เฮาได้รับความสะดวกสบายได้ นี่แหละจึงบอกว่าให้ระลึกถึงบุญคุณของบุคคลผู้ทำคุณเอาไว้ในกาลก่อน จั่งซั้นตั๊ว มีอยู่ในอันมงคล 38 นั่น ถ้าหลักสูตรแห่งมงคล 38 ทุกคนถ้ามีในหัวใจเบิดทุกคน มันบ่กล้าทำบาปทำกรรมซึ่งกันและกันดอก หลักสูตรเดียวนี่ได้ทั่วโลกเบิดนั่นแหละ แหละจั่งว่าถ้าหลักสูตรนี่นำเรียนจนจบฮอดปริญญาได้นะ เอาตั้งแต่ ป.1 จนว่าฮอดปริญญาได้นั่น ทุกคนที่มีแต่ความรักความเข้าใจกัน บ่กล้าทำลายซึ่งกันและกันดอก จิตใต้สำนึกของทุกคน บ่อยากให้ผู้ใดมารังแกเจ้าของ ครอบครัวเจ้าของ และที่ทำกินเจ้าของ บ่อยากให้ไผเอามาเอาเปรียบ แน่ นี่ทุกคน ทุกคนก็บูชาบุคคลผู้ควรบูชา เคารพและเทิดทูนรักษาไว้ คือบิดามารดา พ่อกับแม่ ปู่ย่าตายาย ได้ไหม ไผก็ฮักของไผ เขาก็คือเฮา เฮาก็คือเขาเด้บัด พุ้น อยู่ภาคเหนือก็ซ่าง ภาคกลางก็ตาม ภาคอีสานก็ตาม เฮาไปเห็นคนเฒ่าคนแก่อยู่พุ้น เฮาสิคิดถึงพ่อแม่เฮาปั๊บเลย เกิดว่าผู้นั้นก็เป็นคือพ่อแม่เฮา เป็นคือปู่ย่าตายายเฮาโลด นี่แหม ความรักความเมตตามันสิเกิดขึ้นเด้ มีหยังซอยกันก็ซอยได้เด้ ซุมื้อนี้บ่ได้ เห็นผู้เฒ่าเงอะๆ งะๆ นี่ หยีหน้าหยีตาด่าเขาโลด ปานว่ามันสิว่าเฒ่าเนาะ จั่งซั้นแหล้ว คือคนมันหิว มันลักกิน ก็แค่ลักกินหนึ่งเด้ คนซึ่งบ่ได้เอาเป็นเรื่องกฎหมาย เอาเป็นเรื่องเข่นฆ่า เอาเป็นเรื่องเขาเลว ที่จริงบ่มีผู้ใดอยากเลว บ่มีไผอยากลัก คนที่บ่ได้ตั้งใจเป็นโจร เป็นคนบ่ดี บ่อึด แต่เมื่อถูกสังคมรังแกหรือเอาเปรียบ หรือบ่ให้หนทาง จั่งซี้ มันเลยเป็นเลยก็มีเด้ แต่จิตใต้สำนึกแต่ละคนบ่อยากเป็นดอก คือเฮาเห็นจั่งซี้ ลักลูกชิ้นแค่ถุงละ 300 เอาไปติดคุกไว้เป็นเดือน แล้วเบิ่งพ่อแม่เขา แต่ละโตนเนาะ ภาษาของส่ำนั้นหนึ่ง มาเอานำกูนี่นะ กูเลี้ยงเบิดครอบครัวนั่นก็ได้ดอก นั่นแหละจั่งซั้นแหล้ว เป็นหยังจึงไปแจ้งความดำเนินคดีกันนั่น ก็ในเมื่อฮู้ต้นเหตุผลกรรมมันแล้วก็ดี ลักไปกินหนึ่ง ไปเลี้ยงพ่อเลี้ยงแม่หนึ่งอะนะ เกิดกลายเป็นติดคุก 45 มื้อแล้วว่าซั่น แต่ว่าของนั้นมีราคา 300 หนึ่ง เป็นหยังคือเฮ็ดโหดร้ายขนาดนั้นเนาะ นี่แหละจั่งว่าโลกมันขาดศีลธรรม เป็นจั่งซั้น จั่งว่าบอกแต่ละคนเด้อ ที่ฟังเฮาอยู่นี่แหละ ถ้าคนขอกินให้โลด อย่าให้เขาฆ่ากินเถาะเว้ย เนาะ ภาษาขอกินซื่อๆ มันก็กินแค่อิ่มมันก็ไปดอก อย่าให้เขาฆ่ากิน อย่าให้เขาลักกิน ปล้นจี้กินนะ นี่อย่างหนึ่ง ที่จริงได้สันดานคนมันบ่ได้อยากเป็นคนเลวดอก ดีเบิดนั่นแหละ ของบางอย่างบังคับก็มี การดูถูก การรังแก การข่มเหง นี่แหละจั่งว่า คนที่ถูกรังแกดุๆ เฮ็ดให้คนผู้นั้นจิตใจแข็งแกร่งและร่างกายแข็งแกร่ง มันสิไปฝึกฝนตน มันสิไปฆ่าสู่คืนเด้ว่ะ แต่ว่าถ้าการเมตตาซึ่งกันและกันดุๆ นี่ ก็ได้ถูกรับการเมตตาคืนเด้ การกระทำรุนแรงก็ย่อมได้รับการกระทำรุนแรงคืน อย่างซั้น บัดนี้การได้รับความเมตตา คือการช่วยเหลือและพึ่งพาซึ่งกันและกัน ก็ได้รับความช่วยเหลือพึ่งพาซึ่งกันและกันคืนคือกัน แต่ว่าเป็นไปบ่ได้ ถ้าบ่นำความเชื่อ ความเห็นตามความเป็นจริง โดยใช้หลักสูตรของวิชาในพุทธศาสนานี่นำเข้ามา เป็นไปบ่ได้ ที่มันสิเจริญ มีแต่เห็นแก่ตัวกับเห็นแก่ตัว ซุมื้อนี้มันเบิ่งหน้ากันได้บ่ กวนตีน จกปืนยิงกันโลด รถชนกันนี่น้อยก็ซ่าง เฮ็ดคือจั่งรถมันมีค่ายิ่งกว่าชีวิตนี่ เป็นจั่งซั้น นั่นแหละจั่งว่าหลายๆ อย่างในพุทธภาษิตนะ พึงสละทรัพย์เพื่อรักษาอวัยวะนี่ พึงสละอวัยวะเพื่อรักษาชีวิต พึงสละชีวิตเพื่อรักษาธรรมนี่ มันไกลกันหลายๆ กับคนซุมื้อนี้ เหลียวเบิ่งหน้ากันซื่อก็ฆ่ากันตาย เพราะว่าโลกมันบ่มีศีลธรรม บ่มีทางเด้อ ถ้าว่านำวิชาพุทธศาสนาออกมาเป็นหลักสูตรเรียน ฆ่าคนได้บุญบ่มีดอก มันจะได้บาปเบิดนั่นแหละ บ่มีเด้อ คำว่าฆ่าคนได้บุญ บ่มีทางดอก แล้วจั่งว่า คือว่าฆ่าเจ้าของโลดจั่งได้บุญใหญ่เนาะ ถ้าพวกประเภทว่าฆ่าคนได้บุญว่า จั่งซั้น แล้วว่า จักรัฐบาลชุดใดดอกว่า มันสิเอานำออกมาเนาะ บัดนี้เฮาจั่งหันมาเรื่องของเฮาโลดบัดนี้ มันบ่เป็นดังที่เฮาเว้าไว้หรือคิดหวังไว้ หวังนี่ก็บ่ได้มีอารมณ์ในความหวังดอก แค่ว่าเมตตาสงสารสัตว์โลกที่สิฆ่ากันต่อไป ฉะนั้นบัดนี้พวกเฮามาอยู่กับตัวเฮาซะ ก็ในเมื่อมันบ่เป็นไปดังที่มันต้องควรเป็น มันบ่เป็นไปดังที่โลกสมควรสิเป็น เพราะโลกบ่มีคุณธรรมแล้ว เฮากลับขึ้นมาสร้างความยุติธรรมให้ตัวเอง ยุติ หนีออกจากสิ่งทั้งหลายทั้งปวง แล้วเอิ้นว่ายุติธรรม ยุติแปลว่าหยุด หยุดคิดนึกปรุงแต่งจากสิ่งทั้งหลายทั้งปวงที่มันเป็นไปในอนิจจังในอนัตตานั่นแหละ หันมาหาวิธีอยู่เฉพาะตนเฮาโลด ในเมื่อคำสอนพุทธเจ้าถูกลบเลือนไปแล้ว เฮาก็ต้องมาเฮ็ดเอาเฉพาะเฮา ปัจจัตตังเฉพาะเฮาซะ หาเครื่องอยู่ของตนเอง ออกจากความปรุงแต่งภายนอก ออกจากสังขารภายนอก สังขารภายนอกก็คือธาตุทั้งสี่ บุคคล สัตว์ สิ่งของ เกิดขึ้นเท่าใดก็ดับไปเท่านั้น แตกดับไปเท่านั้น คนเกิดตาย หมาเกิดตาย สัตว์เกิดตาย ขนาดกลางเว็นกลางคืนมันก็ยังเกิดดับ เกิดดับในกลางเว็นกลางคืนเนาะ อากาศมันมีร้อนมีหนาวในมื้อเดียวกัน ในชั่วโมงเดียวกันพร้อม มีร้อนมีหนาวมีฝนมั่ง มีพอดีมั่ง ก็ว่าไป นี่ ความบ่เที่ยงแท้ ให้เฮาออกจากสิ่งทั้งหลายทั้งปวงเหล่านี้ ด้วยวิธีอยู่กับลมหายใจนั่นแหละ เอาตัวเองให้มันพ้น มันจั่งสิบ่ได้กลับมาเป็นคนในโลกนี้อีกนี่แหละ คนแปลว่าวุ่นเด้ คนนี่แปลว่าวุ่นวาย แปลว่ามาก คณะนี่แปลว่าหมู่มาก นี่แหละ แต่ว่าเฮาเอาเฉพาะตัวเฮาเองซะ อยู่กับลมหายใจให้มาก แล้วเฮาสิหลุดพ้นจากสิ่งทั้งปวงเองดอก เมื่อเฮาบ่คิดบ่นึกไปแล้ว ความรู้สึกเกิดบ่ได้ มันก็พ้นของมันเอง แล้วก็ฝากรัฐบาล รัฐแบน มันถามว่านำสิ่งเหล่านี้ ว่านำวิชาเหล่านี้ เฮ็ดให้คนมีความรักความเมตตาซึ่งกันและกัน อย่าหวังว่าสิมีความเจริญในโลกนี้ บ่มีทาง แตกเป็นประเทศ สองประเทศ สามประเทศ แต่ว่าความเห็นแก่ตัวนี่ เฮ็ดให้เกิดความแตกแยก ความสามัคคีกัน ความเห็นแก่ตัว บ่คือความเมตตา ความเมตตานี่เกิดความสามัคคีกัน บ่ว่าสิเป็นคนประเทศใดก็ซ่าง ถ้าเห็นกันก็ดีใจโลดดอก แต่ว่าเดี๋ยวนี้มันบ่ได้เห็นแบบดีใจ เห็นกันปุ๊บมันคิดหวาดระแวงไว้โลด เพราะว่าเจ้าของก็เป็นคนจั่งซั้น ก็เลยเข้าใจว่าผู้อื่นก็เป็นคนแบบนั้นคือกัน อันนี้คือเฮาเห็นนั่นแหละ ทุกคนบ่ได้มีความเคารพอิหยังซึ่งกันและกันนั่นแหละ ซุมื้อนี้ นั่นแหละ สังคมมันโหดร้าย เฮาก็เลยโหดร้ายตามสังคมเนาะ เป็นจั่งซั้น ครับ พวกเฮาหาวิธียุติตัวเอง ยุติจากการเวียนว่ายตายเกิด อยู่ในลมหายใจโลด ไผก็ดี ผู้ใดตายในลมหายใจได้ ผู้นั้นบ่มาเกิด บ่กลับมาก็แล้วกันนา ธรรมะทั้งปวงนี่ เฮาฟังอยู่เรื่อยๆ นี่ มันเป็นตาทะลุไปแล้วเด้ ทะลุโลกไปแล้ว จักบ่ ออกจากโลกไปได้แล้ว บ่มีจิตใจมาข้องเกี่ยวในโลก แต่มันคาร่างกายอยู่ซื่อๆ เด้ล่ะ มันเลยได้ข้องเกี่ยว ถ้ามันได้ข้องเกี่ยวก็ข้องเกี่ยวซื่อๆ เด้ มันบ่ได้ผูกพันเด้อ ข้องก็ข้องไปนี่ เพราะว่ากายมันยังซื่อเด้นี่ ใจของเฮาบ่ได้ว่าไผสิเป็นอันนั้นอันนี้หรอก ซื่อๆ อยู่ แต่ว่าเว้าในฐานะ แต่อยู่ในฐานะอันเว้าได้ซื่อๆ นั่นแหละ นะ จั่งว่าทุกคนพยายามอยู่กับลมหายใจตัวเองให้มากที่สุดเด้อ เอา สมาทาน